ও উম্মত, তোঁয়ারা যদি ওয়াবি বুলি হয়, নবীর দুশমন বুলি হয়, মৌলবাদ বুলি হয়, জঙ্গিবাদ বুলি হয়, উম্মত, তুঁই উম্মতত্তুন নাই, পয়গাম্বর মিক্কা চাইয়েরে, এমনকি জিয়লহানা ফইজ্জন্ত তোঁয়াত্তুন বরণ গরি নিয়া ফরিবো। زباں پر تو رواں کر دے ثنا خوانی محمد کی۔ زباں پر تو رواں کر دے ثنا خوانی محمد کی، قلب سوئے محمد ہوں یہی ارماں میری مولا۔ عطا کر تو میرے دل میں، عطا کر تو میرے دل میں صدا سوزش محمد کی، اسی کے دین پر مرنا، اسی کے دین پر مرنا، اسی کے دین پر مرنا سکھا مجھ کو میرے مولا۔ زباں پر تو رواں کر دے ثنا خوانی محمد کی، قلب سوئے محمد ہو یہی ارماں میری مولا۔ عطا کر تو میرے دل میں صدا سوزش محمد کی، اسی کے دین پر مرنا سکھا مجھ کو میرے مولا، اسی کے دین پر مرنا سکھا مجھ کو میرے مولا۔ আঁরা রসুলর আশেক, হযরত সাহাবায়ে কেরামগণ রসুলর কি? আশেক। হযরত সাহাবায়ে কেরামগণর এশক যদি তুলি ধরি, হযরত সাহাবায়ে কেরামর ইতিহাস এরি। হার ইতিহাস? হযরত সাহাবায়ে কেরাম, ইয়ারা হক। ইয়া দল উগ্গা বার অইয়ে দে, হযরত সাহাবায়ে কেরামগণ অক্কলর মিয়ারে হক ন মানে, কাফের। হ্যাঁ, হযরত সাহাবায়ে কেরাম মিয়ারে হক, 70 মাপকাঠি। হযরত সাহাবায়ে কেরামগণর যারা মিয়ারে হক ন মানিবো, 70 মাপকাঠি ন মানিবো, বেলা দলিল তারা কাফের, কাফের, কাফের। বন্ধুগণ, হযরত সাহাবায়ে কেরাম আল্লাহর রসুল সাল্লাল্লাহু আলাইহি সাল্লামরে কেন ভালাবাইস্যে? আঁরাও ভালাবাসি। আঁরাত্তুন হার মহব্বত আছে? আল্লাহ রসুল মহব্বত আছে না নাই? আঁরাত্তুন নবীর মহব্বত আছে। কিন্তু সাহাবায়ে কেরাম হারে মহব্বত গইজ্জে? আল্লাহর রসুলরে মহব্বত গইজ্জে। একটু তুলি দিলে ভালা ন অইবো? হযরত সাহাবায়ে কেরামগণর মহব্বত, আল্লাহর রসুল ভালাবাইস্যে দে তুলি ধরিলে আঁরা আঁই মাফিত ফারিম, আঁরা আঁই মাফিত ফাইজ্জুম, অনরা অনে মাফিত ফারিবেন। আঁরা আঁই মাফিবার লাই, অনরা অনে মাফিবার লাই, মুসলমানরে মুসলমান বানাইবার লাই, বর্তমান যুগর আশেকে রসুল অক্কল মাফিবার লাই, হযরত সাহাবায়ে কেরামর মহব্বতর এশকে রসুলর হতা ইন তুলি ধরা ফরের দে। তইলে এক্কান ঘটনা তুলি ধরি। ঘটনান আছে দে উগ্গা কিতাবত, কিতাবর নাম অইলদে সিরতে মুস্তাফা। কিতাবর নাম কি? সিরতে, মাতো। কিতাবর নাম কি? সিরতে মুস্তাফা। হযরত ইদ্রিস কান্দলভী রহমতুল্লাহি আলাইহি এক্কান দারুণ ঘটনা তুলি ধরি সিরতে মুস্তাফা। 2 লম্বর হন্ড, হন্ড লম্বর হত? 2 লম্বর। 2 লম্বর হন্ডত সিরতে মুস্তাফাত হযরত ইদ্রিস কান্দলভী রহমতুল্লাহি আলাইহি এক্কান রসুলর আশেকর ঘটনা তুলি ধইজ্জে যে একজন সাহাবীর ইতিহাস। সেই সাহাবীর নাম হযরত হানজালা রাদিয়াল্লাহু তাআলা আনহু। হন? হযরত হানজালা রাদিয়াল্লাহু তাআলা আনহু। বন্ধুগণ, হযরত হানজালা রাদিয়াল্লাহু তাআলা আনহু পৃথিবী যে সমত তিয়াগ গরের, আখরতর জীবন, কবর জীবন যহন অবলম্বন গরের, সে সময় হযরতে হানজালা রাদিয়াল্লাহু তাআলা আনহু এন এক্কান উপাধি ফাইয়্যে, যেই উপাধির নাম গসিলুল মালাইকা। যেই উপাধির নাম কি? গসিলুল, ন মাতে, গসিলুল মালাইকা। বন্ধুগণ, গসিলুল মালাইকা মানি ফেরেস্তায় গোসল দিয়াই। হারে হারে? হযরত হানজালা রাদিয়াল্লাহু তাআলা আনহুরে। হযরত হানজালা রাদিয়াল্লাহু তাআলা আনহু পৃথিবীত্তুন যাওয়ার সময় হযরত হানজালা রাদিয়াল্লাহু তাআলা আনহু এন এক্কান উপাধি ফাইয়ে, লকব ফাইয়ে, যে লকবর নাম, উপাধির নাম গসিলুল মালাইকা। বন্ধুগণ, গসিলুল মালাইকা, যেই সাহাবি পৃথিবীত্তুন দুনিয়ার হায়াত তিয়াগ গরিয়েরে আখেরাতর হায়াত লই, হবরর হায়াত লই, শহীদর মউত লই যহন হবরর মইধ্যে যার, পৃথিবীত্তুন বিদায় নের, সেই সাহাবীর ইতিহাস তুলি ধইল্লে অনে আঁই বুঝিত ফাইজ্জুম, আঁইও আল্লার রসুলরে মহব্বত গরি, আঁত্তুন পয়গাম্বরর মহব্বত আছে, আব্দুল খালেকত্তুনও মহব্বত আছে, আব্দুর রহমানত্তুনও মহব্বত আছে, আব্দুল খালেকত্তুনও মহব্বত আছে, আঁত্তুনও মহব্বত আছে, বোয়ালবি মানুষ অক্কলত্তুনও মহব্বত আছে, কৈগ্রামর মানুষ অক্কলত্তুনও মহব্বত আছে, আনোয়ারার মানুষ অক্কলত্তুনও মহব্বত আছে। হযরত সাহাবায়ে কেরামগণও মহব্বত গরি, কিন্তু আঁই অনে নির্ণয় গরিত ফাইজ্জুম, পার্থক্য গরিত ফাইজ্জুম, আঁরা আল্লার পয়গাম্বরর হতটুক মহব্বত গরির, হযরত সাহাবায়ে কেরামগণ আল্লার পয়গাম্বরর হতটুক মহব্বত গইজ্জে, আলহামদুলিল্লাহ। বন্ধুগণ, তইলে ইতিহাস তুলি ধরি, আল্লার পয়গাম্বর হিজরত গরার 3 বছর ফর, হ বছর ফর? আল্লার পয়গাম্বর হিজরত গরার 3 বছর ফর, বদরর যুদ্ধর 2 বছর ফর, উহুদর ময়দানত যহন উহুদর যুদ্ধ আরম্ভ অইল, আল্লার পয়গাম্বরর দরবারত হযরতে হানজালা রাদিয়াল্লাহু তাআলা আনহু আরজ গইজ্জে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, বদরর যুদ্ধর মইধ্যে শহীদ অই ন ফারি, কাফের হত্যা গরি ন ফারি, আন্দোলন গরি ন ফারি, জেহাদ গরি ন ফারি, মনর মইধ্যে দুখ জ্বলের। ইয়া রাসূলুল্লাহ, একটু গরিয়েরে অনুমতি দিয়া দাও, উহুদর ময়দানর মইধ্যে যুদ্ধ গরি গরি কাফের হত্যা গরিবাল্লাই, নইলে আঁই হানজালা শহীদর বংশধর বনিবাল্লাই। زباں پر تو روا کردہ ثنا خوانی محمد کی، زباں پر تو روا کردہ ثنا خوانی محمد کی، ثنا خوانی محمد کی، قلب سوئے محمد ہو یہی ارماں میری مولا، قلب سوئے محمد ہو یہی ارماں میری مولا۔ বন্ধুগণ, বদর যুদ্ধত শরিক অই ন ফারে হযরত হানজালা রাদিয়াল্লাহু তাআলা আনহু আল্লার পয়গাম্বরর দরবারত দরখাস্ত গইজ্জে, নবী, আঁরে একটু গরি অনুমতি দন, আঁই উহুদর ময়দানত শরিক অইবাল্লাই, যুদ্ধ গরিবাল্লাই। আল্লার পয়গাম্বর অনুমতি ন দে। কিয়া, ঘটনা কি? আল্লার পয়গাম্বরে বয়ান ফরমার, ও হানজালা, তুই নতুন বিবাহিত, অনর নতুন বিবাহিত বিবি, অনর উঅর অনর বিবির হক আছে, অনত্তুন অনর বিবির হক আছে, অনর বিবির উঅর অনর হক আছে। অনে যুদ্ধর ময়দানত শরিক অই ন ফারিবান উহুদর ময়দানত। এই জোয়ানকি যনর ফর, এই যুদ্ধ যনর ফর, আল্লাহ পাকে যদি অইন্য কখনো যদি সুযোগ দেয়, ওই যুদ্ধর মইধ্যে শরিক অইয়েরে জেহাদ গরি ফারিবান। বন্ধুগণ, হযরতে হানজালা রাদিয়াল্লাহু তাআলা আনহু আল্লার পয়গাম্বরর হতা মোতাবেক শরিক ন অয় উহুদর ময়দানত। যুদ্ধ আরম্ভ অই গিয়ে। যুদ্ধ চলতে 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 শুরুতে শুরুতে, শুরুতে শুরুতে হযরত সাহাবায়ে কেরাম জয় লাভ গরি গিয়ে। হযরত সাহাবায়ে, বন্ধ গরি দে। হযরত সাহাবায়ে কেরাম জয় লাভ গরি গিয়ে শুরু দিয়েরে। কিন্তু মধ্যখানে হযরত সাহাবায়ে কেরাম একটু গরিয়েরে পরাজয় অইয়ে। কিয়া ফরাজয় অইল? আল্লাহর পয়গাম্বর যেভাবে যুদ্ধ গরিবেল্লাই হইয়্যে, সেই মোতাবেকত্তুন হযরত সাহাবায়ে কেরাম একটু গরিয়েরে ভুল গরি ফেলাইয়্যে। সেই কারণে উহুদর ময়দানর মধ্যখানে হযরত সাহাবায়ে কেরাম একটু গরি ধোঁকা হাই ফেলাইয়্যে। বন্ধুগণ, ওই ধোঁকার মাইধ্য দিয়ে কাফের অক্কল মিথ্যা হবর প্রচার গইল্যো, إن محمدا قد قتل। অবশ্যই মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম শহীদ অই গিয়ে। হযরত সাহাবায়ে কেরামগণর যহন হানত এ হতা ফোঁছিল, ওরে আল্লাহর পয়গাম্বর বলে শহীদ অই গিয়ে গই, শহীদ অইয়্যে দে না মিথ্যা হবর প্রচার অইয়্যে দে? ন মাতে। মিথ্যা হবর কি অইয়্যে দে? শয়তানে প্রচার গইজ্জে দে। হযরত সাহাবায়ে কেরামর যুদ্ধর বল আর সবল কমজোর গরিবার লাই। কিন্তু এ যুদ্ধর মধ্যে, প্রত্যেক যুদ্ধর মধ্যে শক্তি দিবো কে? توحید کی امانت، توحید کی امانت سینوں میں ہے ہمارا، آساں نہیں مٹانا نام و نشاں ہمارا۔ اے باطل سے دبنے والے، اے آسماں نہیں ہم، سوبھا کر چکا ہے تو امتحاں ہمارا۔ তোমার তরে যুদ্ধ করে প্রাণ দিয়েছি শুধু মোরা। এই দুনিয়ায় জলস্থলে আমরা ছিলাম যোদ্ধা সেরা। কবি ইকবালে হদ্দে, হনে হদ্দে? ভারত উপমহাদেশর জাতীয় কবি, কবি ইকবাল রহমতুল্লাহ আলাইহি বয়ান ফরমাদ্দে, তোমার তরে যুদ্ধ করে প্রাণ দিয়েছি শুধু মোরা, এ দুনিয়ায় জলস্থলে আমরা ছিলাম যোদ্ধা সেরা। ইউরোপের গির্জাতেও আজান দিয়ে করেছি সাড়া, আফ্রিকার তপ্ত মরু নগ্ন পথে দলেছি মোরা। আফ্রিকার তপ্ত মরু নগ্ন পথে দলেছি মোরা। রাজা মহারাজা হেরে ভয় করিনি কোনো কালে। কলিমা তৈয়ব পাঠ করেছি তলোয়ারের ছায়াতলে। কলিমা তৈয়ব পাঠ করেছি তলোয়ারের ছায়াতলে। লা ইলাহা, একটু জোরে জোরে, লা ইলাহা। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। হযরত হানজালা রাদিয়াল্লাহু তাআলা আনহু, হযরত সাহাবায়ে কেরাম, মিথ্যা হবর প্রচার অইয়্যে যে হযরত সাহাবায়ে কেরাম বুঝিত ন ফারে, শুরুতে শুরুতে হযরত সাহাবায়ে কেরাম বাস্তব মনে গরি দে আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, নাউজুবিল্লাহ, শহীদ অই গিয়ে গই। বন্ধুগণ, হযরত সাহাবায়ে কেরাম আল্লাহর পয়গাম্বরল্লাই কেন মজনুন, কেন দিওয়ানা। মৌমাছির মৌচাকত যহন দলা মারে, মৌচাকত যহন দলা ফরে, মৌমাছি যেভাবে পাগল হয়ে যায়, হযরত সাহাবায়ে কেরামগণ এই হতা যহন ফুনিলো, আল্লাহর পয়গাম্বর শহীদ অই গিয়ে গই, আল্লাহর পয়গাম্বর নাকি দুনিয়াত নাই। মিথ্যা হবর ইয়ান ফাস অনর ফুননর বাদদি হযরত সাহাবায়ে কেরাম ফল গিয়ে গই, হযরত সাহাবায়ে কেরাম ফল গিয়ে গই, ফরস্পরে হতা হয়, ও ভাই, যে পয়গাম্বরল্লাই এ জীবন, যে পয়গাম্বরল্লাই এ আত, যে পয়গাম্বরল্লাই এ চক্ষু, যে পয়গাম্বরল্লাই যে হান, যে পয়গাম্বরল্লাই যে ফা, যে পয়গাম্বরল্লাই এ শক্তি আল্লাহ পাক রব্বুল আলামিন দিয়ে, সে পয়গাম্বর তো বলে আজিয়া দুনিয়াত নাই, আল্লাহর পয়গাম্বর তো বলে শহীদ অই গিয়ে গই। ও হযরত সাহাবায়ে কেরাম, এই চাইরদিনে দুনিয়া কি ইত্তাম, সম্পদ কি ইত্তাম, দৌলত কি ইত্তাম, এই চাইরদিনে দুনিয়া কি ইত্তাম, চলো, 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 হাত্তুন কি আছে আতর মধ্যে নিয়েরে চলো, আল্লাহর পয়গাম্বরর প্রতিশোধ নিবাল্লাই। আলহামদুলিল্লাহ। زباں پر تو رواں کر دے ثنا خوانی محمد کی، قلب سوئے محمد ہو یہی ارماں میری مولا۔ বন্ধুগণ, হযরত সাহাবায়ে কেরাম জাফাইয়েরে ফরগি, হযরত হানজালা রাদিয়াল্লাহু তাআলা আনহুর হানত যহন এ হতা ফইঞ্চে গই, ও হানজালা, আল্লাহর পয়গাম্বর বলে উহুদর ময়দানত নাই, আল্লাহর পয়গাম্বর বলে শহীদ অই গিয়ে গই। হযরত হানজালা রাদিয়াল্লাহু তাআলা আনহুরে আল্লাহর পয়গাম্বর মানা গরিয়ে দে, ও হানজালা, যুদ্ধর ময়দানত শরিক ন অইবা, যেহেতু তুঁই নতুন বিবাহিত স্বামী, তোঁয়ার হক তোঁয়ার বউত্তুন আছে, অনর হক বউত্তুন আছে, বিবির হক তোঁয়াত্তুন আছে, যেহেতু নতুন বিবাহিত। এতল্লা হানজালারে উহুদর ময়দানত শরিক ন অইবা। আল্লাহর পয়গাম্বরর হতা উনিয়েরে উহুদর ময়দানত শরিক ন অয়, কিন্তু আল্লাহর পয়গাম্বর যহন হত্যা অইয়ে, কতল অইয়ে, শহীদ অইয়ে, এ মিথ্যা হতা ইন হযরত হানজালা রাদিয়াল্লাহু তাআলা আনহু ফইজ্জন্ত যহন ফইঞ্চে, হযরত হানজালা রাদিয়াল্লাহু তাআলা আনহু আর দেরি ন গরে, আতর মধ্যে যিয়ান আছে ওই তলোয়ার, সেই তলোয়ার লইয়েরে উহুদর ময়দানত জাফাইয়েরে ফরগি। হানজালা যুদ্ধ গইত্তে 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 হযরত হানজালা রাদিয়াল্লাহু তাআলা আনহুর লই আবু সুফিয়ানর লই, কাফের বড় পলওয়ানর লই, আবু সুফিয়ানর লই কতল কেতাল চলের, আন্দোলন চলের। হানজালারে এদিকে হামলা গইল্লে হানজালা এদিকে জোয়াব দে, হানজালারে এদিকে হামলা গইল্লে হানজালা এদিকে জোয়াব দে। এভাবে যুদ্ধ গইত্তে গইত্তে হযরতে হানজালা রাদিয়াল্লাহু তাআলা আনহু, আরেক কাফের আইয়েরে হযরত হানজালারে চিরতরে আল্লাহর পয়গাম্বরর দুনিয়াত্তুন, আল্লাহ পাকর দুনিয়াত্তুন হযরত হানজালা রাদিয়াল্লাহু তাআলা আনহু হবর হয়াল লই, শহীদর মৃত্যু লই হযরত হানজালা রাদিয়াল্লাহু তাআলা আনহু দুনিয়াত্তুন বিদায় নিয়ে, আলহামদুলিল্লাহ। বন্ধুগণ, এর বাদদি হযরত সাহাবায়ে কেরামগণ এমন ভাবে যুদ্ধ আরম্ভ গইল্লো, আল্লাহর পয়গাম্বর যেভাবে যুদ্ধ গরিবাল্লা হইয়ে, সেভাবে আবার ফুনরায় হযরত সাহাবায়ে কেরামগণ সেভাবে যুদ্ধ আরম্ভ গইল্লো, পরিচালনা গইল্লো। যুদ্ধ গইত্তে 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 উহুদর ময়দানত শেষ প্রান্তে যাইয়েরে সমস্ত কাফের বেয়াগ্গুন পরাজয় অইয়ে, মুসলমান জয় লাভ গইল্লো, আলহামদুলিল্লাহ। তোমার তরে যুদ্ধ করে প্রাণ দিয়েছি শুধু মোরা, এ দুনিয়ায় জলস্থলে আমরা ছিলাম যোদ্ধা সেরা। ইউরোপের গির্জাতেও আজান দিয়ে করেছি সাড়া, আফ্রিকার তপ্ত মরু নগ্ন পথে চলেছি মোরা। রাজা মহারাজা হেরে ভয় করেনি কোনো কালে, কলিমা তৈয়ব পাঠ করেছি তলোয়ারের ছায়া তলে। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ। বন্ধুগণ, আল্লাহর পয়গাম্বর, হযরত সাহাবায়ে কেরামগণ আজমাইন অক্কলরে হুকুম গইল্লো, ও সাহাবায়ে কেরাম, উহুদর ময়দানত যেই সমস্ত সাহাবায়ে কেরাম শহীদ, এই সমস্ত লাশ বেয়াগ্গুন আনো, দফন আর কফনর ব্যবস্থা গরিবাল্লাই। জানাজার নামাজ ফরিবাল্লাই, ফরাইবাল্লাই। সমস্ত লাশ বেয়াগ্গুন তুয়াই ফাই। কিন্তু হযরতে হানজালা রাদিয়াল্লাহু তাআলা আনহুর লাশ তুয়াই ন ফার। যেদিকে চাই সেদিকে হযরতে হানজালা রাদিয়াল্লাহু তাআলা আনহুর লাশ নাই। এদিকে তুয়াতে, তুয়াতে, তুয়াতে কিছুক্ষণ ফর দেহা যার হযরতে হানজালা রাদিয়াল্লাহু তাআলা আনহুর বিবি উহুদর ময়দানত আইয়েরে হবর নের। হযরত সাহাবায়ে কেরাম হযরত হানজালা রাদিয়াল্লাহু তাআলা আনহুর বিবিরে দেহিয়েরে এ হতা হয়, ও হানজালার বিবি, এক্কান হতা ফুইন্ন না? হদে কি, তুমার প্রিয় স্বামী উহুদর ময়দানত শহীদ অই গিয়ে গই, আলহামদুলিল্লাহ। হযরতে হানজালা রাদিয়াল্লাহু তাআলা আনহু বিবিয়ে ফরমার, ও নবীর সাহাবীগণ, আঁই ঘরত্তুন বাইর অই দি, আঁর স্বামী, প্রিয় স্বামী হযরতে হানজালা রাদিয়াল্লাহু তাআলা আনহু আল্লাহর জবিনত বাঁচি আছে কি নাই হবর ইয়ান লইবাল্লাই নয়। আঁই ঘরত্তুন বাইর অই দি, আঁই ঘরত তাহা অবস্থায় হবর ফাই দি, আল্লাহর পয়গাম্বর জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বলে শহীদ অই গিয়ে গই। আল্লাহর পয়গাম্বর কেন আছেন? আঁই হানজালার বিবি আঁর স্বামীর হবর লইবাল্লাই নয়। ও সাহাবায়ে কেরাম, তোঁয়ারা বুঝো দে, টর ফঅ দে, এহন হানজালা শহীদ অই গিয়ে গই। কিন্তু আঁই হানজালার বিবি গেইয়ে রাতিয়ে হইত্তারি, উহুদর ময়দানত আজিয়ে আমার প্রিয় স্বামী শহীদ বনি যাইবো গই, আলহামদুলিল্লাহ। ও হানজালার বিবি, তুঁই কেনে জানো? ও সাহাবায়ে কেরাম, আঁই গেইয়ে হালিয়ে স্বপ্নত দেইক্যি। কি স্বপ্নত দেইক্যো? আঁই স্বপ্নত দেইক্যি দে, আসমানর ফত্তম দরজা খুইল্যে। আসমানর ফত্তম দরজা খুলনর বাদদি আঁর প্রিয় স্বামী হযরতে হানজালা রাদিয়াল্লাহু তাআলা আনহু ফত্তম আসমানর দরজা দি ঢুইক্যে। দরজাত ঢুকনর সঙ্গে সঙ্গে আসমানর দরজা বন্ধ গরি দিয়ে। আঁই এই স্বপ্ন ইয়ার তাবির গইল্লাম, আঁই নিজে নিজে বুঝিত ফাইল্লাম, আঁই হইত ফাইরগি দে, বুঝিত ফাইরগি দে। আল্লাহ পাক আঁরে এ হতা হইয়ে, এ হতা হইয়ে দে স্বপ্নর মাধ্যমে, ও হানজালার বিবি, আজিয়া উহুদর ময়দানত তুমার স্বামী হানজালা শহীদ অই বনি যাইবো গই, আলহামদুলিল্লাহ। زباں پر تم رواں کر دیں ثنا خوانی محمد کی، قلب سوئے محمد ہو یہی ارماں میری مولا، قلب سوئے محمد ہو یہی ارماں میری مولا، عطا کر تو میرے دل میں سدا سوزش محمد کی، عطا کر تو میرے دل میں سدا سوزش محمد کی، اسی کے دین پر مرنا، اسی کے دین پر مرنا سکھا مجھ کو میرے مولا، اسی کے دین پر مرنا، اسی کے دین پر مرنا سکھا مجھ کو میرے مولا۔ বন্ধুগণ, হযরতে হানজালা রাদিয়াল্লাহু তাআলা আনহুর বিবিয়ে হয়, আল্লাহর পয়গাম্বর ঠিক আছে কি? হযরত সাহাবায়ে কেরাম ফরমার, ও হানজালার বিবি, আল্লাহর পয়গাম্বর দুনিয়ার মধ্যে বাকি আছে, আল্লাহর পয়গাম্বর হায়াতুন নবী, হনো অসুবিধা নয়, আল্লাহর পয়গাম্বর ঠিক আছে, আলহামদুলিল্লাহ। বন্ধুগণ, হযরতে হানজালার লাশ তুয়াই ফা ন যায়। হযরত সাহাবায়ে কেরাম ফঅলগি এদিক সেদিক ছুটোছুটি গরে, তুয়াতুয়ি গরে। আল্লাহর পয়গাম্বর কিছুক্ষণ ফর ফরমার, ও সাহাবায়ে কেরামগণ, একটু অপেক্ষা গরো, আঁই আসমানত দেহির দে হযরতে হানজালা রাদিয়াল্লাহু তাআলা আনহুরে রহমতর ফেরেশতায়, রহমতর ফানি দি স্বর্ণর বাসনত গরিয়েরে হযরতে হানজালা রাদিয়াল্লাহু তাআলা আনহুরে ফতা মাজমার মইধ্যে গোসল দিয়ার, আলহামদুলিল্লাহ। বন্ধুগণ, কিয়া হন হইত ফারন না? বন্ধুগণ, যারা শহীদ অয়, তারারে গোসল ন দিয়ায়। কিয়া? হযরত শহীদগণ যেভাবে শহীদ অইয়ে, এভাবে কফন গরিবো, দফন গরিবো। শহীদগণ অক্কলরে গোসল ন দিয়াইবো। হালিয়া কিয়ামতর ময়দানত শহীদগণ অক্কলরে যেভাবে দফন গরিগি, কফন গরিগি, সেভাবে উডিবো। আল্লাহ পাকে ফুছার লইবো, ও শহীদগণ, তোঁয়ারার এই অবস্থা কা? শহীদগণে হইবো, ইয়া বারি তাআলা, ফেরেশতাগণ অক্কলত্তুন ফুছার লন, আঁরার কি অবস্থা? হযরত সাহাবায়ে কেরামগণ হইবো, ইয়া আল্লাহ, অনর দ্বীন বাস্তবায়ন গরিবার লাই, অনর পয়গম্বরর সম্মান রক্ষা গরিবার লাই, কোরআন এবং হাদিসর মান রক্ষণাবেক্ষণ গরিবার লাই, অনর জবিনত আন্দোলন গরিগি, আন্দোলন গত্তে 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 কাফেরে বল্লম বাইন্দিগি, ইহুদিয়ে তলোয়ার মারিগি, খ্রিস্টানে তলোয়ার মারিগি, কাফের অক্কল বল্লম মারিগি, ওই বল্লমর মইধ্যে অনর বন্দাগুন শহীদ অই গিয়ে গই। আল্লাহ পাকে হইবো দে, ও ফেরেশতাগণ, বেলা হিসাব, বেলা হিসাব, বেলা হিসাব। এই সমস্ত সাহাবায়ে কেরামগণ শহীদ অক্কলরে কিয়ামত ফইয্যন্ত যেদুক্কুন শহীদ অইয়ে বেগ্গুনরে জান্নাতুল ফেরদৌস দান গরিয়া দাও। গোসল ন দিয়াইবো, গোসল ন দিয়াইবো। ও মুসলমান, হযরতে হানজালা রাদিয়াল্লাহু তাআলা আনহু নিজর বিবির লই সুহবত অই ফরজ গোসল ন গরে, আল্লাহর পয়গাম্বর ন জানে, হযরত সাহাবায়ে কেরাম ন জানে। এই অবস্থায় যদি এরে গোসল ন দিয়াইলে কফন দফন গরিবো। এই কারণে আল্লাহ রব্বুল আলামিন হযরতে হানজালা রাদিয়াল্লাহু তাআলা আনহুর লাশ ফতা মাজমারত লই যাইয়েরে রহমতর ফেরেশতা দিয়েরে রহমতর ফানি দি স্বর্ণর বাসন দিয়েরে হযরত হানজালারে গোসল দিয়াইয়ে, আলহামদুলিল্লাহ। زباں پر تو رواں کر دے ثنا خوانی محمد کی، زباں پر تو رواں کر دے ثنا خوانی محمد کی، قلب سوئے محمد ہو، قلب سوئے محمد ہو، یہی ارماں میرے مولا، عطا کر تو میرے دل میں سدا سوزش محمد کی، عطا کر تو میرے دل میں سدا سوزش محمد کی، اسی کے دین پر مرنا سکھا مجھ کو میرے مولا، اسی کے دین پر مرنا سکھا مجھ کو میرے مولا۔ হযরত সাহাবায়ে কেরামর আদর্শ, হযরত সাহাবায়ে কেরামর তরিকা, আঁরা উম্মত অক্কলর লাই কিয়ামত ফইয্যন্ত, কিয়ামত ফইয্যন্ত হক আদর্শনীয়। বন্ধুগণ, হযরত সাহাবায়ে কেরাম আল্লাহর পয়গাম্বররে যেভাবে ভালোবাসি, সেভাবে ভালোবাসা অওয়া ফরিবো। হযরত সাহাবায়ে কেরাম আল্লাহর পয়গাম্বরর মহব্বত গইজ্জে, আঁইও মহব্বত গরির। হযরত সাহাবায়ে কেরাম আল্লাহর পয়গাম্বররে যেভাবে অনুসরণ, অনুকরণ গরিগি, আঁইও সেভাবে গরির। তবে হযরত সাহাবায়ে কেরাম যেভাবে গইজ্জে, সেভাবে গরিবার লাই আল্লাহ পাকর দরবারত দরখাস্ত গরি। ہدایت کے محور صحابہ، صحابہ، صداقت کی پیکر صحابہ، صحابہ۔ مینارِ شجاعت، مینارِ شجاعت، مجسم شرافت، مروت سراسر صحابہ، صحابہ، مروت سراسر صحابہ، صحابہ۔ وہ صدیق اکبر، وہ فاروق اعظم، وہ عثمان حیدر، صحابہ، صحابہ۔ وہ شیر الٰہی، وہ شیر الٰہی، وہ طیار جنت، وہ سلمان بوذر، صحابہ، صحابہ۔ کتاب مبیں کے، کتاب مبیں کے نگہبان جوتے، جہاں میں برابر صحابہ، صحابہ، جہاں میں برابر صحابہ، صحابہ۔ تھے دل جن کے معمور، تھے دل جن کے معمور عشق خدا سے، فدا تھے نبی پر صحابہ، صحابہ، فدا تھے نبی پر صحابہ، صحابہ۔ خدا ان سے راضی، خدا ان سے راضی، وہ راضی خدا سے، وہ اسلام پرور صحابہ، صحابہ۔ پیام رسالت، پیام رسالت، کلام الٰہی، لیے جاتے گھر گھر صحابہ، صحابہ، لیے جاتے گھر گھر صحابہ، صحابہ۔ الہ جہاں سے، الہ جہاں سے یہی التجا ہے کہ ہو راہ کوثر صحابہ، صحابہ، کہ ہو راہ کوثر صحابہ، صحابہ۔ আল্লাহর দরবারত দোয়া গরি, আল্লাহ পাকে যেন হযরত সাহাবায়ে কেরামগণ অক্কলরে আলায়ে মাকাম, উচ্চ আলা কিয়ামতর ময়দানত জান্নাতুল ফেরদৌস দান করিয়া দাও। সবাই বলি আমিন। আল্লাহর পয়গম্বর ফরমার, عن أبي هريرة رضي الله تعالى عنه، كل أمتي يدخلون الجنة إلا من أبى. قيل ومن أبى؟ قال من أطاعني دخل الجنة ومن عصاني فقد أبى. হযরত আবু হুরায়রা রাদিয়াল্লাহু তাআলা আনহু বয়ান ফরমার, যে হাদিস শরীফ প্রথম তেলাওয়াত গইজ্জিলাম, আল্লাহর পয়গম্বর ফরমার দে, সমস্ত উম্মত, সমস্ত উম্মত, সমস্ত উম্মত বিয়াগ্গুন, كل أمتي يدخلون الجنة, সমস্ত উম্মত বিয়াগ্গুন জন্নতি, إلا من أبى, মগর যারা আবা, তারা তো জন্নতি নয়, তারা তো জাহান্নামী। হযরত সাহাবায়ে কেরাম দরিয়াফত গইল্লো, আরজ গইল্লো, ইয়া রাসূলুল্লাহ, قيل من أبى, আবা হারে হয়? আল্লাহর পয়গম্বর ফরমাদ্দে, قال من أطاعني دخل الجنة ومن عصاني فقد أبى. যে উম্মত নর নারী আঁই পয়গম্বরর 23 বছর পয়গম্বর জীবন, আঁই পয়গম্বরর 23 বছর নবুয়তর জীবন, আঁই পয়গম্বরর 23 বছর রিসালতর জীবন, যে উম্মত নিজর 50 বছর জীবনত বাস্তবায়ন গরিত ফারিবো, সেই এক লম্বর যে আমি পয়গম্বর অনুসরণ গইল্লো, আমি পয়গম্বর অনুকরণ গইল্লো, সে তো জান্নাতি। আর যে মানুষ, যে মাইফোয়া মরতফোয়া আমি পয়গম্বর অনুসরণ ন গরে, সে তো আবা, তারাই তো বিয়াগ্গুন সকল জন জাহান্নামী। আল্লাহ রব্বুল আলামিন আঁরা বিয়াগ্গুনরে বাস্তব আশিক।